تیرے نسل پاک میں ہے بچہ بچہ نوروں کا، تو ہے عین نور تیرا سبق گہرانا نور کا۔ اللهم وعلى آل سيدنا۔ اس طرف جو نور ہے تو اس طرف بھی نور ہے، ذرہ ذرہ سب جہاں کا نور سے معمور ہے۔ اللهم وعلى آل سيدنا۔ صلاة يا رسول الله عليكم، سورج الٹے پاؤں پلٹے شادشاہ رے، چہ و چاک اندر نزدیک دیکھ لے قدرت رسول اللہ کی۔ صلاة يا اللہ، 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 لا الہ الا ہو، اللہ، اللہ، اللہ۔ یاسین طٰہٰ کملی والا، قرآن کی تفسیر، حاضر و ناظر شاہد و قاسم، آیا سراج منیر نبیجی۔ اللہ، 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 لا الہ الا ہو، اللہ، اللہ۔ উপস্থিত ঐতিহ্যবাহী এলাকার দক্ষিণ সৈয়দবাড়ি 8 নং ওয়ার্ড পৌর এলাকা গাউসিয়া কমিটির শাখার উদ্যোগে আয়োজিত প্রতি বছরের ন্যায় এই বছরেও পবিত্র জশ্নে জুলুস ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন উপলক্ষে ও ফাতিহা 11তম উদযাপন উপলক্ষে আজকের মাহফিলের উদ্বোধক অত্র এলাকার প্রবীণ মানুষ আলহাজ নুরুল ইসলাম তালুকদার, নুরুল আমিন তালুকদার এবং উপস্থিত দক্ষিণ সৈয়দবাড়ি গাউসিয়া কমিটির শাখার উপদেষ্টা জনাব মোহাম্মদ নুরুল ইসলাম তালুকদার এবং অত্র মসজিদের সম্মানিত পেশ ইমাম হাফেজ মৌলানা মঞ্জুরুল ইসলাম আল কাদেরী সহ এলাকার গণ্যমান্য অনেক ব্যক্তি, স্টেজ এবং প্যান্ডেলে উপস্থিত সবাই আমার সালাম গ্রহণ করুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসলে আঁরার মাহফিলর সিরিয়ালর যিনি বক্তা উপস্থিত অই যাইবো ইনশাআল্লাহ। 9টায় আঁরার আজিয়ার মাহফিলর প্রধান ওয়াইজ উপস্থিত থাকিবো। তই অনরা মানুষ অলরে বোয়াই দিবেল্লাই আঁর বসা। অনরা যারা ঘরত, রাস্তাত, দোয়ানত বই থাইক্কন, অনরার ফতি অনুরোধ, অনরা ফ্যান্ডুলত আই বইয়ন। কিয়া? আল্লাহর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ গরেদ্দে, আল্লাহ তাআলা আসমানত্তুন এন কিছু ফেরেশতা দুনিয়ার জমিনর মাইধ্যে নাজিল গরেদে, ওই ফেরেশতার হাছইলদে উদো হন জাগার মাইধ্যে আল্লাহর জিকির অর, হন জাগার মাইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরুদ শরীফ অর, রসুলর জিকির অর, আল্লাহর জিকির অর, আল্লাহর সিফত বর্ণনা অর, ওই জাগা ইনর মাইধ্যে আই আই ফেরেশতা অলে কি গরে? তারারে লিপিবদ্ধ গরে, তারার নাম লিপিবদ্ধ গরে। প্রত্যেকে হন না সুবহানাল্লাহ। তো যারা এডে উপস্থিত থাকে, ইতারা বেয়াক্কুন আল্লাহর মেহমান অই যায়গই। কারণ যিয়েনদি আল্লাহর জিকির অয়, নবীর আলোচনা অয়, জাগা ইয়ান এক্কান জান্নাতর বাগান। সুবহানাল্লাহ হন না। কিয়র বাগান? জান্নাতর বাগান। অনরা মনে গইত্তে লাইগ্গুন দে, ইয়ান আজিয়া দক্ষিণ সৈয়দ বাড়ির মসজিদর মাঠ। ইয়ান আঁরা ফত্তিন দেখিদ্দে ইয়ান। কিন্তু ফত্তিনর দেহা দে আজিয়ার দেহা বেশ কম আছে। কারণ এই জাগা ইয়ান, এই জাগা ইয়ান দক্ষিণ সৈয়দ বাড়ি ইয়ান আগে জাগা আছিল, মাইনষে চাষ গইত্তো। ইয়ান যেত্তে এহন মসজিদ অইয়ে, ইয়ান আল্লাহর ঘর অই গিয়ে গই। সুবহানাল্লাহ হন না। ইয়ান কি অই গিয়ে গই? আল্লাহর ঘর অই গিয়ে গই। তো আল্লাহর ঘর অনর হারনান কি? ইয়ান এত দামি অনর হারনান কি? ইয়ান মাঝে আল্লাহর ঘর অইয়ে দে। ইয়ান মাঝে কি অইয়ে দে? আল্লাহর ঘর অইয়ে দে, তাল্লাই জাগা ইয়ান দামি অই গিয়ে গই দে। আঁরা ঘরর মাঝে আঁরার মা বইন অলে কোরআন শরীফ ফরে না ন ফরে? কোরআন শরীফ ফরে। কিন্তু কোরআন শরীফ আঁরা ঘরর মাঝে ঘুম যাইবার সতি লাখ টিক্কা, 50,000 টিয়ার, 1 লাখ টিয়ার হাট বানাই, 1 লাখ টিয়ার কি বানাই? হাট বানাই। কিন্তু আরামল্লাই ঘুম যাইবেল্লাই। কিন্তু ইয়ানর মাঝে আঁরা সুন্দরভাবে ঘুম যাই, কিন্তু হনোদিন হনোগ্গুয়া মানুষে হাটরে সালাম গইজ্জে না? ন গরে। কিন্তু কোরআনল্লাই বাইজ্জে দে মজার গাছ, যিবা মাইনষে লাহরল্লাইও ন কিনে। মাইনষে লাহরি ব্যবহার গরিবেল্লাইও কি ন কিনে, ইয়ান লেক্কে এক্কান রিয়াল বানাইয়ে, রিয়াল ইয়ান যেত্তে কোরআনল্লাই বাইজ্জে, এবার ইয়ানরে হত দাম, ইয়ানরে কোরআন শরীফ মেলিবার সতি একবার চুম দের, লাকিবার সতি আরেকবার চুম দের, ভুলক্রমে যদি হনো সময় আতিক্কে ফা বাজি যাগই দে অয়, ইয়ানরে আবার সম্মান গরে, সালাম গরে, হারনান কি? কোরআনল্লাই বাজনর হারনে, সুবহানাল্লাহ হন না। কিয়ল্লাই? কোরআনল্লাই বাজনর হারনে। তো ইয়ো আজিয়া মাহফিল ইয়ান, আজিয়া দক্ষিণ সৈয়দ বাড়ির মাটি ইয়ান এত মর্যাদাপূর্ণ অনর হারনান কি? এই মাঠর মাঝে আজিয়া আল্লাহর সিফত বর্ণনা অইবো, রসুলর আলোচনা অইবো, মিলাদর আলোচনা অইবো বিধায় আজিয়া ইয়ান এক্কান জান্নাতর বাগান। ফত্যেকে হন না সুবহানাল্লাহ। সালাতুন ইয়া সম্মানিত হাজিরিন, অনরা যা গরিবেন গরি ফেলন। সালাতুন ইয়া হুজুর আইয়ন ওয়ান, আঁই উগ্গুয়া হাদিস শরীফ অনরার হাছে আলোচনা গইজ্জুম। আল্লাহ তাআলা আঁরারে বানাইয়ে দে মুসলমান, আঁরারে বানাইয়ে দে কি ওয়া? মুসলমান। তে আঁরা আল্লাহ কোরআনত হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা। এ ইমানদারগণ, এ ইমানদারগণ, হাক্কা তুকাতিহি ওয়া লা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। আল্লাহ কোরআনত হদ্দে তোঁয়ারা মুসলমান অইয়েরে মরো, মুসলমান ন অইয়েরে ন মইজ্জো। তইলে আঁরা বেয়াক্কুন মুসলমান, আঁরা বেয়াক্কুন কি? মুসলমান। তে আঁরা যেত্তে মুসলমান, আঁরা মুসলমানত্তুন, উগ্গুয়া মুসলমানত্তুন আর উগ্গুয়া মুসলমানর ফতি সোয়ান হক আছে, হোয়ান হক? হন না ওয়া? উদা আইলে মাহফিলত বইলে অইতো নয়, খিয়াল গরন ফরিবো, কি হইর, কি আলোচনা অর, তইয়েরে ইয়ান মাহফিল ইয়ান দামি অইবো দে। একজন মুসলমান আরেকজন মুসলমানর উঅরদি সোয়ান হক আছে, হোয়ান হক আছে? সোয়ান হক আছে। আল্লাহর নবী ইরশাদ গরের, এই সোয়ান হক ইন কি কি? আল্লাহর নবী করিম রউফ রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ করেন, একজন মুসলমানের প্রতি হাক্কুল মুসলিমি আলাল মুসলিমি সিত্তুন, একজন মুসলমানের প্রতি অপর মুসলমানের সোয়ান হক। হোয়ান হক বাজি? সোয়ান হক। আল্লাহর নবী ইরশাদ করে, কিলা মা হুন্না ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর নবীরে প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, এই সোয়ান যে অনে হক হইয়ন, এই সোয়ান হক ইন কি কি? আঁর নবী ইরশাদ গরের, قال إذا لقيت فسلم علي। 1 নম্বর অইলদে, আঁর রসুলে ইরশাদ গরের, হদে মুসলমানর সোয়ান হকর মাইদ্দে এক্কান হক অইলদে, হনো বন্দাল্লাই যেত্তে, হনো মানুষল্লাই, মুসলমানল্লাই যেত্তে প্রথমে সাক্ষাৎ অইবো, তইলে তুই প্রথম যিয়ান হক ইয়ান অইলদে ইবারে সালাম দঅন্নান ফইত্যেক। হন না সুবহানাল্লাহ। তইলে সোয়ান হকর মাঝে এক্কান হক কি? হন না, এক্কান হক কি? সালাম দঅন্নান। আঁর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ গরেদ্দে যে আঁরা আজিয়া সালাম ইবারে মানে সংকীর্ণ বলে হত গিয়া গরি, মানুষ আইছে সালাম দি, বেয়াক্কুনরে সালাম ন দি, আঁরা সালাম দি দি, ও মানুষ আইছে এরে, ইবা আঁরে মহব্বত গরে ইবারে সালাম দিয়ুম, উইবা আঁরে মহব্বত ন গরে ইবারে সালাম দিতাম নয়। অন্য উগ্গা হাদিসর মাইদ্দে আঁর নবী ইরশাদ গরের, لا تدخلوا الجنة। এই সালামর ব্যাখ্যা দিতে গিয়ে আঁর নবী ইরশাদ গরের, তোঁয়ারা ততক্ষণ ফইয্যন্ত জান্নাতর মাইদ্দে যাইতা নয়। আল্লাহ হতক্ষণ ফইয্যন্ত, حتى تؤمنوا, যতক্ষণ ফইয্যন্ত তোঁয়ারা ইমানদার অইতা নয়। তইলে জান্নাতত যাইবাল্লাই ইমানদার অন ফরিবো, কি অন ফরিবো? জান্নাতত যাইবাল্লাই ইমানদার অন ফরিবো। আঁর নবী ইরশাদ গরের, ولا تؤمنوا, তইলে তোঁয়ারা অতক্ষণ ফইয্যন্ত ইমানদার অইতো নয়। আল্লাহ জান্নাতর মাইদ্দে তো ইমানদার ছাড়া যাইতো নয়। তাইলে আঁরা তো জান্নাতর মাইদ্দে যাইতাম চাই। আঁর নবী ইরশাদ গরের, ولا تؤمنوا, তোঁয়ারা অতক্ষণ ফইয্যন্ত তোঁয়ারার ভুতর ইমান থাইকতো নয়, তোঁয়ারা ইমানদার দাবি গরিত ফাইত্যা নয়, তোঁয়ারা ইমানদার অইতা নয়। হতক্ষণ ফইয্যন্ত? আঁর নবী ইরশাদ গরের, حتى تحابوا, তোঁয়ারা পরস্পর একজন আরেকজনরে যতক্ষণ ভালা ন বাসিবা। সুবহানাল্লাহ হন না। তইলে আঁরা ইমানদার অইবাল্লাই আঁরার প্রথম কন্ডিশন কি? একজন আরেকজনরে কি গরন ফরিবো? ভালা বাসন ফরিবো। তো ওয়াজ গইল্লে অইতো নয়, ওয়াজত বইলে অইতো নয়, ওয়াজ খেয়াল গরন ফরিবো। আঁরা ইমানদার অইবাল্লাই প্রথম আল্লার নবী হদ্দে প্রথম কন্ডিশন অইলদে একজন আরেকজনরে কি গরন ফরিবো? ভালোবাসন ফরিবো। এবার আল্লার নবী ইরশাদ গরের, আঁই কি তোঁয়ারারে এন হতিন হতা ন হইয়ুম না, যিয়ানর দ্বারায় তোঁয়ারার পরস্পরর ভালোবাসা বাড়িবো? এহন আল্লার নবী হদ্দে, তোঁয়ারা ইমানদার অইবাল্লাই প্রথম কন্ডিশন অইলদে পরস্পরর ভালোবাসা থাকন ফরিবো, মহব্বত থাকন ফরিবো। একজনর প্রতি আরেকজনর যতক্ষণ ভালোবাসা থাইকতো নয়, মহব্বত থাইকতো নয়, অতক্ষণ ফইয্যন্ত তোঁয়ারা ইমানদার অইতে ফাইত্যা নয়। আল্লার নবী হদ্দে, আঁই কি তোঁয়ারারে এন এক্কান জিনিস সিস্টেম দেহাই ন দ্যুম না, যিয়ানর দ্বারায় আঁরাত্তুন মহব্বত বাড়ে, যিয়ানর দ্বারায় আঁরাত্তুন ভালোবাসা বৃদ্ধি অয়? আঁর নবী ইরশাদ গরের, তোঁয়ারারে এন এক্কান দেহাই দিয়ুম। সাহাবী অলে হদ্দে, ইয়া রাসূলুল্লাহ, অবশ্যই দেহাই দিবেন। এবার সাহাবী অলর জোয়াবে আঁর নবী ইরশাদ গরের, إذا فعلتموه تحاببتم। আল্লার নবী হদ্দে, যিয়ান হারনে তোঁয়ারার ভিতর ভালোবাসা সৃষ্টি অইবো, ভালোবাসা ফয়দা অইবো, ইয়ান অইলদে أفشوا السلام بينكم, তোঁয়ারা বেশি বেশি সালাম দিবা। ফইত্যেকে হন না সুবহানাল্লাহ। বেশি বেশি কি দিবা? বেশি বেশি সালাম দিবা। এবার দ্বিতীয় নম্বর আইয়ন, এবার আঁর নবী ইরশাদ গরেদ্দে, আঁরার মুসলমানর মাঝে সোয়ান যিয়ান হক হইলাম, এবার দ্বিতীয় নম্বর হক অইলদে, আঁর নবী ইরশাদ গরের, দ্বিতীয় নম্বর হক অইলদে, তোঁয়ারারে যেত্তে একজন, وإذا دعاك فأجبه, আঁর নবী ইরশাদ গরের, তোঁয়ারা একজন যেত্তে আরেকজনরে দাওয়াত গইজ্জে, আঁরা দাওয়াত ন গরে? অন্য বা, দাওয়াত গরে না ন গরে? দাওয়াত গরে, ইয়ান এক্কান হক। দাওয়াত, উগ্গা মানুষ আর উগ্গা মানুষরে দাওয়াত গরন, ইয়ান এক্কান কি? হক। ওয়া খেয়াল গইজ্জন। আঁরা তো একিয়া দাওয়াত দিলে, হদ্দে ইতার দাওয়াতত কা, ইতার দাওয়াতত কা যাইতাম। হয় না ন হয়? হদ্দে ইতার দাওয়াতত কা যাইতাম, আঁই ইতার দিকে মানুষ ন, ইতার দাওয়াত থাইতে মানুষ ন, হয় না ন হয়? কিন্তু ইবা যে দাওয়াত দিয়ে, ইবা মুসলমানর হক ইয়ান আদায় গইজ্জে দে। ইয়ান কি গইজ্জে দে? হক আদায় গইজ্জে দে। আঁর নবী কি হর হইত্তারন না বাজি অল? আঁর নবী হদ্দে হনো উগ্গা মানুষ যেত্তে হনো উগ্গা মানুষরে দাওয়াত গইজ্জে, তইলে তুই অবশ্যই দাওয়াতর মাঝে উপস্থিত থাকিবা, ইয়ান তোঁয়ার হক। ইয়ান কিয়র? দাওয়াতর হক তোঁয়ারে দিয়ে দে, মুসলমান হিসাবে তোঁয়ার হক। আঁর নবী ইরশাদ গরের, فإن شاء طعم, তুই অথবা দাওয়াতর মাঝে হাইলে হ, অথবা ন হাইলে ন হ, কিন্তু উপস্থিত অন্নান ইয়ান হক। ফইত্যেকে হন না সুবহানাল্লাহ। তইলে দাওয়াতর মাইদ্দে আঁরা মনে গইজ্জি দে বুক আঁই হাইত ন ফারির, এরে কিল্লা যাইতাম? আঁর নবী হদ্দে হাইত ফারো ন ফারো, ইয়ান তোঁয়ার ব্যক্তিগত বিষয়। কিন্তু উফস্থিত অনান, ইয়ান আরেক মুসলমানর তোঁয়ার ফতি এক্কান হক, ফইত্যেকে হন না, সুবহানাল্লাহ। এহন আঁরা আরেক্কান হইর, আঁর নবী ভাঙ্গি দের। আঁরা হইদ্দে হুজুর আঁই রোজা রাইক্কি, দূরে আঁরে হানা দঅত দিয়্যে, আঁই কিল্লা যাইতাম? আঁর নবী ইরশাদ গরেদ্দে, তুঁই যুদিও রোজা রাক, তারফরেও দঅতর মাঝে এটেন্ড গরিবা, তাইলে আঁই হাইত ন ফারি কিল্লা যাইতাম? আঁর নবী হদ্দে, যদিও হাইত ন ফারো, রোজা রাক, দূরে হানা ন হাইবা, কিন্তু দাওয়াতত উফস্থিত অই ওই মানুষ্যল্লাই দোয়া গরিবা, ফইত্যেকে হন না, সুবহানাল্লাহ। আঁর নবী কি শিক্ষা দের? আঁর নবী হদ্দে, যদি হাইত ন ফারো, রোজা রাইক্কো দেরি, তোঁয়ারে যেত্তে দঅত দিয়্যে, তুঁই উফস্থিত অন্নান, ইয়ান ইবার হক, উফস্থিত অন্নান ইয়ান কি? এবার আইয়ন না, আঁর নবী ইরশাদ গরের, আঁর নবী হদ্দে, তোঁয়ারারে যহন উগ্গা মানুষে দাওয়াত দিয়্যে, দাওয়াতর মাঝে উফস্থিত অইবা। এবার আঁর নবী 3 নম্বর হদ্দে, وإذا استنصحك فانصح له। আঁর নবী হদ্দে, 3 নম্বর যিয়ান হক, আঁরাত্তুন মানুষ অলে ফরামর্শ লইবাল্লাই আইয়্যে না ন আইয়্যে? আঁরাত্তুন ন আইয়্যে না, হন এক্কান আঁরা বাজি যাইলে গই। অবুক, আঁর হাজি সাব নুরুল আমিন তালুকদার সাব আছে, এবার ইবার হাছে যাই এক্কান ফরামর্শল্লা যাই। যন ইয়ান সুন্নত, ইয়ান ইমান হক। ওয়া আঁর মুরব্বি হাজি আব্দুল গফুর সাব আছে, ইবাল্লা এক্কান আঁই ফরামর্শল্লা যাই। আঁর এক্কান সমস্যাত ফইজ্জি, আঁই কি যাই ইবাল্লা এক্কান ফরামর্শল্লা যাই। আঁর নবী হদ্দে, ফরামর্শল্লা যেত্তে তোঁয়ার হাছে গেইয়্যে, তুঁই ইবারে ফরামর্শ দন্নান ইয়ান মুসলমানর হক, ফইত্যেকে হন না, সুবহানাল্লাহ। সঠিক ফরামর্শ দন্নান ইয়ান কি? ইয়াত আঁরা সঠিক ফরামর্শ নন, তোঁয়ার হাছে যেত্তে ফরামর্শল্লা আইস্যি, যন ইয়ান এক্কান মুসলমানর হক, এবং তোঁয়াত্তুন সঠিক তুঁই ফরামর্শ দন্নান, সঠিক দন্নান, উত্তম দন্নান, ইয়ানও তোঁয়ার হক, আরেগ্গা মুসলমানর কি? হক। আলী রাদিয়াল্লাহু তাআলা আনহু খলিফাতুল মুসলিমিন, মুসলমানর খলিফা, মুসলমানর খলিফা, ইবা যেত্তে গভর্নর আছিল, যেত্তে বিচার গরের, ওয়া হন হইদ্দালাম দে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু যেত্তে বিচার গরের, হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহু হদ্দে, এ খলিফাতুল মুসলিমিন, আঁরা মনে গরন বিচার ন গরি, বিচারর মাঝে অনেকে বিচার গরে দে বা রায় দে দে ভুল অয় না ন অয়? রায় অনেক সময় বিপক্ষে যাগই তো, অনেক সময় বেআইনি যাগই তো, অন্যায়ভাবে যাগই তো রায় ইবে। তই আল্লার নবীর সাহাবীর হাছে গেতে আমিরুল মুমিনিন হত সুন্দর গরি হর, আমিরুল মুমিনিন, অনে রায় দিয়েন দিয়ন, ইয়ান কেন অইন্য রহম গরি দিতে ইত্তেন ফাল্লাই। ইয়ান অইন্য রহম গরি দিতে ইত্তেন, ইয়ান রায় কেন সঠিক ন অই ফাল্লাই। আমিরুল মুমিনিন হইতে ইত্তে দে, এই, আঁই উগ্গা বড় প্রেসিডেন্ট, তুই আঁর উদ্দে কেনে হতা হর? ইবা হদ্দে, হুজুর, আঁর গানত্তুন বুলি যদি সঠিক রায় থাকে দে তুই দ, ইয়ান আঁই সাপোর্ট গইজ্জুম, সুবহানাল্লাহ হন না। তে এতাল্লাই আঁর নবী হদ্দে তোঁয়ার হাছে যদি উগ্গা মানুষ যা দে অয় এক্কান সঠিক ফরামর্শল্লাই, তোঁয়াত্তুন যিয়ান উত্তম সঠিক ফরামর্শ আছে ইয়ানে দিবা, ইয়ান ওই মুসলমানর হক, সুবহানাল্লাহ হন না। এবার আঁর নবী ইরশাদ গরের, وإذا عطس فحمد الله فشمته। আঁরার সামনে মানুষে হদুনে আইচ্ছে না, ন আইচ্ছে? আইচ্ছে। যদি আইচ্ছে নে আইবার সতি উগ্গা দোয়া আছে। দোয়া ইবার নাম কি? ওবা, ন হন না বা। আঁরাল্লা আইচ্ছেলে, মাইনষর ন আইচ্ছে না। আইচ্ছেলে উগ্গা দোয়া আছে। দোয়া ইবার নাম কি? আলহামদুলিল্লাহ। এই আইচ্ছে দে মানুষ ইবা যদি আলহামদুলিল্লাহ ফইজ্জে দে অয়, আলহামদুলিল্লাহ ইয়ান যদি ফাশবর্তী যদুগ্গুন মানুষ আছে ইতারা উইন্নে দে অয়, আঁর নবী হদ্দে সাথে সাথে উননর সাথে সাথে তোঁয়াত্তুন এক্কান জোয়াব দন্নান উত্তম, ইয়ান মুসলমানর হক, ইয়ান কি? ইয়ারহামুকাল্লাহ, ফইত্যেকে হন না সুবহানাল্লাহ। ইয়ান কি? ইয়ারহামুকাল্লাহ। উগ্গা মানুষ যেত্তে আইচ্ছে, যিবা আইচ্ছেবো, ইবা আলহামদুলিল্লাহ ফরিবো। আর যিবা আলহামদুলিল্লাহ ইয়ান উনিবো, ইবা ইয়ারহামুকাল্লাহ ফরিবো। ফইত্যেকে হন না সুবহানাল্লাহ। এবার আঁর নবী ইরশাদ গরের, وإذا مرض فعده। আঁর নবী ইরশাদ গরের, এবার এলাকার মাইধ্যে যেত্তে মুসলমানর, আঁই এহন চাইরগান হক হইয়্যি, 5 নম্বর হক অইলদে আঁর নবী ইরশাদ গরেদ্দে, এলাকাত হনো উগ্গা মানুষ যেত্তে অসুস্থ অই ফরি যাগই, বিমারগ্রস্ত অয়, বিমারে হষ্ট ফায়, আঁর নবী হদ্দে মানুষ ইবারে চাইতে যন্নান আর উগ্গা মানুষর উঅরদি হক ফইত্যেগে। হন না সুবহানাল্লাহ। ইয়ান আঁরা মুসলমানর হক, ইয়ান কির হক? মুসলমানর হক চুয়ান। আঁর নবী হদ্দে মানুষ যেত্তে অসুস্থ অই ফইজ্জে চাইতে যাইবে। আঁর নবী হদ্দে তুই যেত্তে চাইতে যাইবে, সকালে যেত্তে মানুষ ইবারে চাইতে যাইবে, ইয়ান যিবা চাইতে যাইবে, ইবার বেশি লাভ, ইবার বেশি লাভ। হুজুর কি লাভ? সকালে তোঁয়ার আত্মীয় স্বজন, পাড়া প্রতিবেশী হনো উগ্গা অসুস্থ অই ফইজ্জে, তুই যেত্তে ইয়ান উইন্যো, ইবারে যেত্তে চাইতে যাইবে সকালে গেইয়ো, আঁর নবী হদ্দে সকালত্তুন সইন্দা ফইজ্জন্ত 70,000 তুই চাইতে গেইয়ো দে এতল্লাই ফেরেস্তা অলে তোঁয়াল্লাই দোয়া গরিবো, ফইত্যেগে হন না সুবহানাল্লাহ। হ হাজার ফেরেস্তা? আঁরা 10 আলা মানিলে উগ্গুয়ারে 200 টিয়া দিলে 2000 টিয়া দন ফরে এক্কানা দোয়া গরিবেল্লাই। এক্কানা দোয়া গরিবেল্লাই। আল্লার নবী হদ্দে আলেম আনান ফইত্তো ন। আলেম আনান ফইত্তো ন। তুই যেত্তে উগ্গা বিমারগ্রস্ত মানুষরে যেত্তে চাইতে গেইয়ো, আল্লার নবী হদ্দে 70,000 ফেরেস্তা তোঁয়াল্লাই সন্ধ্যা ফইজ্জন্ত দোয়া গরিবো। সুবহানাল্লাহ হন না। তাহলে তো লাতিয়া কি দোয়া বন্ধ অইবো না? আঁর নবী হদ্দে সন্ধ্যা যেত্তে আবার চাইতে গেইয়ো, আবার 70,000 ফেরেস্তা ফজর ফইজ্জন্ত দোয়া গরিবো, ফইত্যেগে হন না সুবহানাল্লাহ। শুধু ইয়ান নয়, আঁর নবী ইরশাদ গরের, হনো উগ্গা মানুষ যেত্তে হনো উগ্গা বিমারগ্রস্ত মানুষরে চাইতে যার, হদে ইবা আল্লার রহমতর মাইজ্জে ডুব দিয়ে, যেত্তে ইবার ফাশে বইস্যি, যেতক্কন বইস্যি ইবাল্লাই দোয়া গইজ্জে, আল্লার নবী হদ্দে ফেরেস্তা অলে যিবা চাইতে গেইয়ে ইবার মাগফেরাতল্লাই দোয়া গরাত আছে, ফইত্যেগে হন না সুবহানাল্লাহ। সালাতুন ইয়া কিন্তু আঁরা হদুনে চাইতে ন যাই। আঁরার এক্কান রওয়ায়েত আছে দে, হদে বড় মানুষ ফইল্লেও নে গরিব মইল্লেও নে হঅনা। বড় মানুষ ফইল্লে দুনিয়া বেক্কুন আলোড়ন অই যাগই, অমুক বলে গাড়িত্তুন ফরি গিয়ে, রাস্তাত্তুন ফরি গিয়ে গই। কিন্তু আর একজন যে অসুস্থ, 2 মাস ওয়ান, 4 মাস ওয়ান, 1 বছর ওয়ান, লড়হাড়ার দে হনো হবরও নাই। কিন্তু আরেগ্গুয়া মানুষ ফইজ্জে দে ঢাই ঢাই চাইতো আইয়ের, আইয়ের না ন আইয়ের? আইয়ের। কিন্তু আরেগ্গুয়া মানুষ যে মরি যারগই এলাকাত। কিন্তু আঁর নবী হদ্দে, এই মুসলমান, আজি আঁরা মাথাত টুপি দির, আঁরা জবানদি মানুষল্লাই হারাফ হতা হইর, আঁরা জবানর দৃষ্টিত্তুন মানুষর আঁরা হেফাজত ন গরির, মুক্তি ন দির। আঁর নবী হদ্দে, এই আঁর উম্মত, অ তোঁয়ারা যেত্তে আজিয়া তোঁয়ার ফার্শ্ববর্তী উগ্গুয়া মানুষ অসুস্থ অই ফইজ্জে, তুই চাইতো ন য। তোঁয়ার ফার্শ্ববর্তী মানুষ উগ্গুয়া হাইত ন ফারের, ইবারে তুই হানা ন দ, অসুস্থ ফইজ্জে, চাইতো ন য, সেবা ন গর। আল্লায় বলে কিয়ামতর ময়দানর মইধ্যে তোঁয়াত্তুন ফুছার লইবো, আঁত্তুন ফুছার লইবো। এই আঁর বন্দা, তুই যেত্তে দুনিয়াত আছিলি, আঁই অসুস্থ অই গেলাম বুঝি, তুই কেনে আঁর সেবা ন গর? হনে হইবো দে? আল্লায় হইবো দে। হারে হইবো দে? তোঁয়ারে, আঁরে, বেক্কুনরে। কি হইবো দে? বন্দা অক্কলরে হইবো দে। তো বন্দা হইবো দে বলে, আল্লাহ, তোঁয়ারে হডে ফাইয়ুম? তোঁয়ারে তো জীবনত ন দেকি, কিন্তু আল্লাহ আছি ইয়ান বিশ্বাস গইজ্জি, তোঁয়ারে তো ন দেকি। কেন গরি সেবা গইত্তাম, কেন গরি তোঁয়াল্লাই সেবা গইত্তাম, তোঁয়ারে হানা দিতাম? আল্লাহ হইবো দে, বন্দা, তোর ফার্শ্ববর্তী উগ্গুয়া মানুষ অসুস্থ ছটফট গরেদ্দে, তুই হানে উইন্নোস, অসুস্থ ওষুধ হাই ন ফারদ্দে, তুই হানে উইন্নোস। আর আল্লাহ হদ্দে, ওই মানুষরে যদি তুই সেবা গইত্তি, তাহলে আঁই খোদারে সেবা গরিবার সমতুল্য সওয়াব ফাতি। ফত্যেকে হন না সুবহানাল্লাহ। তাহলে মানুষরে সেবা গইল্লে হার সওয়াব ফাইতো? আল্লার সেবা গরিবার সওয়াব ফাইতো। অ, আল্লাহ হইবো দে বলে, অ বন্দা, আঁই উয়াইস্যা আছিলাম দে হানা ন ফাইদি, আঁরে তো দুয়া হানা ন দ। অ বন্দা হইবো দে বলে, আল্লাহ, তোঁয়ারে তো জীবনত ন দেকি, তোঁয়ার আকৃতি হই ন ফারি, তোঁয়ার ছাগল সুরত ন দেকি, তোঁয়ারে যদি ফাইতাম তো বেশি হাবাইতাম, কিন্তু কিভাবে হাবাইয়ুম? আল্লাহ হইবো দে, বন্দা, তোঁয়ার ফার্শ্ববর্তী এলাকার উগ্গুয়া মানুষ না হাইয়েরে মরি যারগই, খিদার অবস্থা মরি যারগই, কাতর অই গিয়ে গই, ইবারে তুই হানা ন দ। আল্লাহ হইবো দে বলে, তুই যেত্তে ইবারে হানা দিতে, তইলে আঁই খোদারে হানা দিয়র সমতুল্য সওয়াব ফাইতে। ফত্যেকে হন না সুবহানাল্লাহ। তো বিমার চাইতে যন্নান, ইয়ান মুসলমানর হক, ইয়ান আঁর হক, ইয়ান কি? আঁরা তো মনে গরন, বাফরে ভাত ন দিলে হইবো, ফোয়া ভাত ন দের বাফরে। হ্যাঁ? হুজুর আগে গিয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, প্রধান ওয়াইজিনের আগমন, প্রধান ওয়াইজিনের আগমন, মঞ্জুরুল ইসলাম আল কাদেরীর আগমন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আহলান সাহলান। সৈয়দবাড়ির পক্ষ হতে সম্মানিত উপস্থিতি, এই মাত্র আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত প্রধান ওয়াইজিন রাউজান কোদলপুর হামিদিয়া ফাজিল এন্ড মাদ্রাসার সম্মানিত সহকারী অধ্যাপক, বিশিষ্ট মিডিয়া ব্যক্তিত্ব, আপনাদের এই সুপরিচিত হযরতুল আল্লামা আলহাজ মাওলানা মঞ্জুরুল ইসলাম আল কাদেরী সাহেব এইমাত্র আমাদের মাঝে এসে উপস্থিত হয়েছেন। সবাই বলেন মারহাবা। আলহামদুলিল্লাহ। আমাদের আজকের প্রধান ওয়াইজ, সুন্নিয়তের বলিষ্ঠ কণ্ঠস্বর, ওয়াইজে শির বয়ান, বিশিষ্ট আলেমে দ্বীন, উস্তাজুল উলামা। এনে হুজুর গুরা মিক্কা দেইকতে লাইগবো না গঠনে। কিন্তু হাজার হাজার ছাত্রর উস্তাদ। রাউজান, ঐতিহ্যবাহী রাউজান কোদলপুর কামিল মাদ্রাসার সহকারী অধ্যাপক, আরবি প্রভাষক আলহাজ মাওলানা মঞ্জুরুল ইসলাম আল কাদেরী সাহেব উপস্থিত অইয়্যি। অনারা হুজুরের সুস্থতার সহিত আঁরার মাঝে উপস্থিত অইতে যে দিয়ান আল্লাহ, প্রত্যেকে একবার আলহামদুলিল্লাহ হন। কারণ আঁরা যারার তকরির উনিবেল্লাই বই থাইক্কি, অনারা আঁর খেয়াল গরি তো বারবার চাইতে লাগে লোডর দিক্কে, হুজুর আইয়্যের না, হুজুর আইয়্যের না। কারণ জামাল হুজুর ওয়াজ তো ফত্তি উনির। ফত্তি শুক্রবার, এক বছরে 152 সাপ্তা, হয়তো 52 সাপ্তা উনির। আঁরা নতুন, কারণ এক এক ফুলর এক এক ঘ্রাণ। আঁর হুজুর আলহামদুলিল্লাহ অসংখ্য সুন্দর তকরির গরে, তে অনারা উনিবো। তো ওই সোয়ান হকর মধ্যে আরেকখান হক বাকি আছে। ইয়ান অইলদি জানাজার মাঝে উপস্থিত অন্নান, সুবহানাল্লাহ হন্না। এই হানো আঁরা বর্তমান কি গরি হইত ফারন না? হুজুর, দুই একখান হতা হই। আঁরা মানুষ যেত্তে মরি যাগই, এবার ইবারে চাইতে আইবেল্লাই আঁরা, আল্লার নবী হদ্দে অসুস্থ অইলে চাইতে যও, হড়ে চাইতে যও। যেত্তে অসুস্থ অয়, এত্তে চাইতে যও, কিন্তু জানাজা যেত্তে মাঠত আনে, আঁরা জানাজার নামাজ বাদ দি ইবারে চাইবেল্লাই দুয়া দি ফেলাই দেগই দি। হদ্দে না, ইবারে চঅন ফরিবো এহন। কিন্তু যেত্তে আল্লার নবী চাইতে হইয়্যে, এত্তে ন চাইবে, যেত্তে অসুস্থ। আল্লার নবী হদ্দে যদি এত্তে চাইতে যও দে অয়, 70,000 ফেরেস্তা তোঁয়াল্লাই কি গরিবো? দোয়া গরিবো। আবার অনেক মানুষ আছে যে চাইয়্যন এলাকার মাঝে তো গরিব ভিক্ষুক মানুষ মইল্লে, হদ্দে ইবা উইতে মইজ্জে দে, জানাজার মাঝে বেক্কুন উপস্থিত অন ন ফারে। কিন্তু বড় উগ্গা মানুষ মইল্লে বিরাট গরি জানাজা অয়। আল্লার নবী হদ্দে বড় অক, ছোড অক, ইবা আল্লার হাছে একই সমান। কিন্তু মুসলমান হিসাবে আঁর অনর এক্কান হক অইলদি, ইবার জানাজার মাঝে উপস্থিত অন্নান, ইবার সাথে জানাজার সাথে যন্নান, আঁরার ইয়ান হক ফইত্যেক, হন্না সুবহানাল্লাহ। তইলে ইয়ান আঁরার কি হক? মানুষর সেবা গরিবে। আল্লার নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম ইরশাদ গরেন, আঁরা মানুষর হন এক্কান সেবা গরন, হন এক্কান মানুষর সাহায্য সহযোগিতা গরন, হন এক্কান মানুষর কল্যাণ গরন, ইয়ান আঁরা ছোড মনে গরি। অত বনি ইসরাইল উগ্গা মহিলা, আল্লার নবী ইরশাদ গরের, মহিলা হারাপ আছিল, হারাপ থাকনর সত্ত্বেও একদিন ইবা কুফুত মাঝে লাইম্যে দে ফানি হাইবেল্লাই, কুফুত্তুন উডি দেখে দে উগ্গা কুকুর পিপাসার্ত, ফানির তৃষ্ণায় কাতর অইয়েরে ওই কুফুর ডোদি বই থাইক্যে, জিব্বা বাইর গরি দিয়ে, জিব্বা বাইর গরি দিয়ে। শুধু মানুষ ন, যদি হনো জীবর কল্যাণ গরো দে, ইয়ান তোঁয়ার হত ফজিলত, হাদিস ইবা উনিরে অনে বুঝিত ফারিবেন। তা আল্লার নবী ইরশাদ গরের, হয়তো মহিলা উডি দেখের দে কুকুরে তৃষ্ণার্ত জিব্বা বাইর গরি দিয়ে। তো ওই মহিলাও গুনাগার আছিল, কিন্তু মহিলা ওয়ালা লাস্টে দেখেদ্দে ফানি তুলিবার হনো ব্যবস্থা নাই, কিন্তু নিজর মৌজা খুলি ওই কুফুত্তুন ফানি তুলি কি হারে হাবাইয়্যে? কুফুত্তুন ফানি তুলি কুকুররে হাবাইয়্যে। তে আল্লার নবী হদ্দে উগ্গা কুকুররে ফানি হাবানোর দ্বারাই ওই বন্দা ইবার গুনাহ আল্লাহ তাআলা মাফ গরি দিয়ে, ফইত্যেকে হন না সুবহানাল্লাহ। হনো এক্কান নেক হাজ, হনো এক্কান ভালা হাজ ছোট মনে ন গরিবেন। যদি নিয়ত গরি গরন দে অয়, আল্লার নবী হদ্দে নিয়তুল মুমিনি খায়রুম মিন আমালিহি। হদ্দে মুমিন অলর নিয়ত ইয়ান আমলত্তুন বড় উত্তম বেশি, ফইত্যেকে হন না সুবহানাল্লাহ। এতাল্লাই হনো হাজ ছোট মনে ন গরিবেন, যিয়ান নেক হাজ ইয়ান গরিবেন। মানুষরে, তা'মুরুনা বিল মা'রুফি ওয়া তানহাউনা আনিল মুনকার। মানুষরে কল্যাণমূলক হতা হইবেন, হারাফ হাজত্তুন নিষেধ গরিবেন, ইয়ান আঁরার হক। আল্লাহ তাআলা আঁরারে ফইত্যেকরে বুঝিবার তৌফিক দান গরক। কারণ মেহমান আই গিয়ে গই, অনরা যারা এহনো লোডগারে উপস্থিত, লোডগারে বই থাইক্কন, মাহফিলত উপস্থিত ন অন, অনরা ফইত্যেকে মাহফিলত উপস্থিত অন। আশা গরি হুজুর উডানোর সাথে সাথে মানুষ আই যাইবো গই। ফইত্যেকেই সুশৃঙ্খলভাবে বইবেন, ওয়াজর মাঝখানে ন উডিবেন, আরো সামনে আই যন গই। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মারহাবা, মারহাবা। এতক্ষণ ধরে